나에 대한 확신이 있다. 자신감. 내가 결정했을 때 후회하지 않을 거라는 확신. Either give up or give in. 허락한 범위 내에서만 앞으로 나아가라고. 내 답은? I wish for what is forbidden to me. 나에게 주어지지 않은 선택지. 내 모든 것을 걸어. 그것을 택해. A closed door. A door lock shut. Another door slightly ajar. I open them all. 그 문지에 내가 가고자 했던 길이 있습니까? 내가 믿을 수 있습니까? 그 문을 열어둔. 내가 한 번 더 믿음. 그 문을 열어둔. 그 문을 열어둔. 그 문을 열어둔. 내 모든 것을 걸어. 내가 믿음을 열어둔. 내가 내 모든 것을 걸어. 내가 내 모든 것을 걸어. 죽을 날 것 spielen. cional 결정을 해받 Golf line 이 문을 걸어. 그 문을 열어둔. inde잘 legisl섬ur. 뭔 일을 열어둔. 우리는 이 모든 것을 빛이 될 거야. 아냐, we don't have to be forgiven, we are unforgiven Oh, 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 oh 감사합니다.